วันหยุด แต่อุ๋งอิ๋งไม่เคยหยุดสร้างตำนาน สวัสดีครับผม สวัสดีพี่น้องป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หลาน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ เป็นจั่งใดแน่น้อ หลายผู้หลายคนคือสิยิ้มเป้ยเป้ย หลายผู้หลายคนก็คือสิคิดตั้งหลักใหม่ กับหยังครับ กับตัวเลขเนาะ ที่มันออกมา หลายคนดีใจ หลายคนเศร้าสร้อย มันก็เป็นเรื่องราวของการเสี่ยงโชคเสี่ยงดวง แต่คนที่หลายคนลุ้น หลายคนอยากเบิ่งอยากแยง หลังจากหยุดไปหลายมื้อ นั่นก็คือหลาน้อยอุ๋งอิ๋ง หลายคนคิดฮอดคิดถึงพ่อฮักแม่ฮัก วันหยุดของลูกสาวหลายมื้อ ก็ด้วยความคิดฮอด ด้วยความคิดถึงเนาะ หลาน้อยอุ๋งอิ๋งเฮ็ดหยังแหน่ในช่วงนี้ คือบ่เห็นพ่อเอกถ่ายคลิป เมื่อเห็นถ่ายคลิปลงบ่ทันพอนาที ฟ้าวเข้าไปเบิ่ง แย่งชิงกันเข้าไปเบิ่งอันดับต้นๆ คอมเมนต์ต้นๆ ว่าซั่นเถาะ ถือว่าเป็นผู้ที่มาสร้างตำนาน สร้างตำนานให้กับวงการหมอลำ สร้างตำนานให้กับหมอลำยุคใหม่ก็ว่าได้ ถือว่าเป็นผู้ที่เข้ามาเปลี่ยนแปลงวงการหมอลำโดยแท้จริง ปฏิเสธบ่ได้ครับ ปฏิเสธบ่ได้ว่าหลาน้อยอุ๋งอิ๋งนี่ คือผู้ที่เข้ามาสร้างตำนาน ผู้ที่เข้ามามีบทบาทให้วงสาวน้อยเพชรบ้านแพงนี่ปรับเปลี่ยน แปรเปลี่ยนไป ถึงแม้ว่าจะเจออุปสรรคต่างๆ นานา เจอคอมเมนต์ในด้านลบๆ หรือเว้าง่ายๆ เจอกระแสดราม่า จนมาฮอดเท่าซุมื้อนี้ หว่างมื้อสองมื้อ สองสามมื้อที่ผ่านมา หลังจากรับรางวัลก็เจอประเด็นดราม่า เว้าเรื่องหน้าตาของหลาน้อยอุ๋งอิ๋ง แต่มันก็บ่ได้เป็นอุปสรรคครับ อุปสรรคในการเดินหน้าต่อของหลาน้อยอุ๋งอิ๋ง เพราะหยังครับ เพราะหลาน้อยอุ๋งอิ๋งเอาหน้าตาแบบนี้ล่ะ หน้าตาบ้านนอกบ้านนอก หน้าตาเด็กน้อยบ้านๆ นี่ล่ะ ฝ่าฟันอุปสรรคมาจนฮอดปัจจุบันนี้ได้ พี่น้องแฟนคลับ FC บ่ได้ดันหลาน้อยอุ๋งอิ๋งขึ้นมาเป็นราชินีหมอลำย้อนความสวยความงามกับการศัลยกรรม แม่นบ่ครับ แต่พี่น้องมิตรหมอแคน แฟนหมอลำที่มาเป็นแฟนคลับ FC นี่ ผลักดันหลาน้อยอุ๋งอิ๋งด้วยหน้าตาบ้านๆ ผลงานด้านหน้าเวที การันตีความสำเร็จ รางวีรางวัลต่างๆ การันตีเรื่องความฮักความแพง บ่ได้ไปแข่งกับไผ แต่แข่งกับโตเจ้าของเอง เรื่องการงาน เรื่องความรับผิดชอบ เรื่องภาระ หรือว่าหน้าที่ที่เจ้าของได้รับ หลาน้อยอุ๋งอิ๋ง เฮาสิเห็นได้ว่าการพัฒนาตน การพัฒนาโตนี่ขยับขึ้นมาเรื่อยๆ แม้แต่การอยู่การกิน อยู่บ้านอยู่ซองก็ขยับขึ้นมา แต่กี้เฮาสิได้เห็นว่าเป็นเด็กน้อยนอนข้างคอกงัว ณ ปัจจุบันขยับหม่องอยู่หม่องเซามาเป็นคฤหาสน์หลังใหญ่ มีบ้านหลังโต มีรถคันโก้คันงาม ถือว่าเป็นผลงานครับ เป็นผลงาน เอาผลงานนี่มาแลกเอากับความฮักความแพง แลกกับความเบิ่งความแยงของมิตรหมอแคน แฟนหมอลำ หน้าตาแห่งความสงสารตั้งแต่แรกเริ่ม สถานะที่พี่น้องมิตรหมอแคน แฟนหมอลำเนี่ยเกิดความสงสารตั้งแต่ได้เห็นหน้าเห็นตา ได้เบิ่งได้แยงแรกเริ่ม จนมาปัจจุบันนี่ ก็ยังคงเดิม มีแต่หากเพิ่มทวีขึ้นมา เพราะหยังครับ เพราะเอกลักษณ์หรืออัตลักษณ์ในโตในตนของหล้าน้อยอุ๋งอิ๋งแบบนี้นี่ล่ะ หน้าตาบ้านๆ แต่สร้างตำนานมากมาย คนเด่น คนดัง บ่จำเป็นต้องหน้าตาดี บ่แม่นหล้าน้อยอุ๋งอิ๋งบ่หน้าตาดีเด้ครับ หน้าตาแบบบ้านๆ นี่ล่ะ น่าฮักสดใสแบบบ้านๆ มีความใสซื่อ เอาหยังครับ เอาผลงาน ที่พ่อโจฮับก็คือฮับจากผลงาน ฮับจากสุ้มเสียง บ่ได้ฮับจากหน้าตาเด้ บ่ได้ฮับจากรูปร่าง แต่ฮับจากเนื้อเสียง เอาเสียงแลกเงิน เอาเสียงแลกความฮักความแพง จนมามีปัจจุบันนี้ หน้าตาดี หน้าตางาม คือนางแบบนางงามมีมากมาย มีถมเถ หน้าตาที่ผ่านมีดหมอมากมาย นับบ่ถ้วน แต่ความเด่น ความดัง ความปัง หน้าตาแบบนั้น มันบ่ค่อยหลาย เพราะว่ามันเห็นกันทั่วไป กับศิลปินหมอร้องหมอลำยุคใหม่นี่ หาหน้าตาแบบบ้านๆ ดังหาได้ยาก แต่หล้าน้อยอุ๋งอิ๋งนี่ถือว่าเป็นศิลปินผู้มาสร้างตำนานให้มันเกิดขึ้น ก็ย้อนหน้าตาแบบนี้ล่ะครับ อุปนิสัยใจคอแบบนี้ จั่งเฮ็ดให้ไผครับ เฮ็ดให้หลายผู้หลายคนมีอยู่มีกิน มีการมีงานเฮ็ด ก็ย้อนหน้าตาหล้าน้อยอุ๋งอิ๋งเป็นแบบนี้เอง อุปนิสัยใจคอเป็นแบบนี้เอง บ่จำเป็นต้องเลิศเลอเพอร์เฟกต์มากมาย แต่อยู่ในใจแฟนคลับ FC มากโข นี่คือความเป็นจริงที่มันเกิดขึ้น ถือว่าหล้าน้อยอุ๋งอิ๋งนี่ อยู่บ้านก็สร้างตำนานได้ มีโปรเจกต์ใหม่นั่นคือเนื้อแดดเดียว ตอนนี้กำลังอยู่ในโปรเจกต์ชวนชิมอยู่ อยู่ในขั้นทดลองเนาะพี่น้องเนาะ อีกสักหน่อย มิตรหมอแคนแฟนหมอลำก็คือสิได้ซิม เอาคลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ อยู่ดีมีแฮงกับบรรยากาศแดดฮ้อนฮ้อน พ้อกันคลิปหน้า สบายดีครับผม